উগ্গা রোজা যুদি কেউ ন রাকে, 9 লক্ষ বছর দোজখত জ্বলাইবো। মসলা খিয়াল গরো। হনো ব্যক্তি যুদি ইচ্ছাকৃতভাবে তিন্নো জুমা ন ফরে, ইচ্ছাকৃতভাবে তিন্নো জুমা, ইমান গেইয়ে গই। হবো? এক্কান মসলা শিকন মানি 1000 রাকাত নমাজ ফইল্লে যেইল্লা সোয়াব অইবো, এক্কান মসলা শিকিলে এইল্লা সোয়াব অইবো। মুই হই যাইর গই দে, ন বুঝিলে আফসোস। তবু এক্কান এক্সাম্পল দিই, আর এক্কান গম গরি বুঝিবেল্লাই। দুয়া ফোয়া রাস্তাদি আঁডি যার। চেয়ারা সুরত সুন্দর, সেকেল টেকেল শরীলে দেহার মতো দুয়া ফোয়া। হোন্দি আঁডি যার দে? শরীলত তেজ আছে, বল আছে, বাহাদুরি আছে, জলওয়া আছে, জজবা আছে। এইল্লা দুয়া ফোয়া রাস্তাদি ঠাপ গরি উগ্গা ফোয়া আঁছার হাই ফরি গেইয়ে। দুইজনত্তুন একজন এন ফরা ফরি গেইয়ে দে, ঠেঙ্গত হবর অইয়্যে। ইতে হদ্দে, ওডা আঁরে বাড়িত ন নিস, মনে হদ্দে আঁর ঠেঙ্গর অবস্থা। সিএনজি এক্কান লইয়েরে আঁরে ডাক্তরর হাছে লই যা গই। হাড় ভাঙ্গা ডাক্তরর হাছে লই গেইয়্যে। গম গরি উবা বেগ্গুনে আমল গরিবো হতা উন। বেগ্গুন লশর মইধ্যে ন লইয়্যো, এক্কা হানত লইয়্যো। হাড় ভাঙ্গার হাছে লই গেইয়্যে। হাড় ভাঙ্গা আট্টা দিয়েরে এক্কান এক্সরে দিয়্যে। হঅ না? দেখে দে আড্ডি ভাঙ্গি গেইয়ে গই। ডাক্তর দে বউত বেশি ভালো ডাক্তর, হয়েক্কান দেশত্তুন ডিগ্রি আইন্যে। ইবা এন ওষুধ লেইক্কে দে, এন ক্যালসিয়াম লেইক্কে দে, যেন 2 সপ্তার মইধ্যে কি দেয়? জোড়া লাগি যাইবো গই। এইল্লা ওষুধ লেইক্কে। সিলফ-ফান তারে ধরাই দিল। ডাক্তরে ফোয়া দুনুয়ার চেয়ারা চাইয়েরে হদ্দে, দুনুজন ফোয়া তো বাঁকা, চেয়ারা সুন্দর। আঁসের এক্কানা, ডাক্তর আঁসের। চেয়ারা সুরত তো দুনুজনর সুন্দর। এক্কানা চাই চিতি ন আঁডিবি নে? এক্কা আঁসিয়েরে হদ্দে। রাস্তাঘাট আঁইট্টে এক্কানা চাই চিতি ন আঁডিবি নে? আঁই ডাক্তর, চাইরখান দেশর ডিগ্রি আইন্যি, 1500 টিঁয়া আঁর ভিজিট দে। উইতে টিঁয়া 1000 এক্কান, 500 এক্কান দিয়্যে। যা, ভালো অই যাবি। এত সুন্দর গিয়া ফোয়া বেডা, এক্কানা আঁডি, চাই চিতি আঁডিস না। সিএনজিত গরি বন্ধুরে লইয়েরে ঘরত আই গেইয়ে গই, গভীর মনোযোগ, জোয়ান অলরে হইদ্দে। ঘরত আইস্যে। ঠেং ভাঙ্গি দিতে বন্ধুরে হদ্দে বেডা, হদ্দে ওডো। ডাক্তর বেডা সিলফ দিয়েরে টিঁয়া 1500 লই যে আঁসি মাইরগে, আঁত্তে লারে ঠেং ন ভাঙ্গে। আঁত্তে লারে ঠেং, ডাক্তরে যে আঁসি মাইরগে, দূর গর, ভিজিট গেলে যক গই, সিলফ ইয়ান বালুশর তলে গল্লা। আর ওষুধ টষুধ কিনে, আঁত্তে এনে আগত্তুন কি লাগে? ভালা লাগে। সিলফ গলাই দিয়ে দে হডে? বালুশর তলে। যেনে এনে মা বাফে এক্কানা এক্কানা তারে গরম ফানিও ঢাইল্লে কুম কুম ভালা লাগের। অইতে অইতে এক সপ্তা গেইয়ে গই। অইতে অইতে এক সপ্তা, এক সপ্তার ফরেও ভাই, ঠেঙ্গে দিয়ে ডাক, ডাক দিয়ে তো বুইজ্জো। ফুইল্লে হঅ না? আরে বাপ রে বাপ। ফুলি গেইয়ে গই। ডাকে জিক গরে বন্দ ধরের। বন্ধুরে ডাইক্কে, ওডা আঁর তো অবস্থা সিরিয়াস। চল ডাক্তর ইবার হাছে আবার যাই। এক সপ্তা বাদে ডাক্তরর হাছে গেইয়ে। ও ডাক্তর, আঁর কিয়ামত চলের, ঠেঙ্গর অবস্থা চঅ। দেখে দে ফুলিয়েরে এত অইয়ে। ডাক্তর গালর মইধ্যে কি গলাই দিল? হা হা। আঁই চাইরখান দেশত্তুন ডিগ্রি আইন্যি দে। যেই ওষুধ লেখি দিয়ে এই অবস্থা অইবার তো হনো হতা ন। আবার আরেক্কান এক্সরে তে নিজে গরাইল। চোখ লাল অই গেইয়ে ডাক্তরর। এই ফোয়া, চেয়ারা সুন্দর, শরীল বড়, তোরে সিলফত ওষুধ লেখি দিয়ে দে ন হস না? হদ্দে যাইবার সমত অনে আঁসি মাইরগুন দে, আঁই বুঝি কিচ্ছু ন হম। আস্তে। ইয়াল্লাই আঁই সিলফ ইন গলাই দি দে হডে। হদ্দে আজি এক্সরে গরিয়েরে দেইলাম দে, আবার তোরে আঁসি মারিয়েরে হইদ্দে, ঠেং ইয়ান আর লাহন যাইতো ন। ইয়ান ফঁসি গেইয়ে গই ভিতরে, হাডিয়েরে। ঠিক তদরূপ ভাই, ওয়াজ আঁসি হই ফেলাইদ্দে। ওয়াজ এগুন যদি বালুচর তলে গলাই দঅ, তইলে ইমান আরাই মরা ফরিবো। আশা গরি এক্সাম্পলান কিয়ার লাইক্কো। বুঝাইত ফারগি নি হইত ফাইত্তাম ন। আঁসি হইর বুলি যদি সিলফ বালুচর তলে গলাই দঅ, ওয়াজ এগুন যদি হানের বাআরে এদ্দে মাথার উদ্দি যাইগই দে অয়, তইলে আঁত্তু আর কিছু গরার নাই। আঁই কিন্তু সিলফ দি ফেলাইর। ওবা মা বইন অল, অনরারে সহ। বুঝত আইস্যে ন বা? অত তো ঠেং থাইকতো, ইয়া ডাইরেক্ট হাডিয়েরে। তইলে আইয়ন, ইচ্ছাকৃত কেউ উগ্গুয়া রোজা ভাঙি ফেলাইলে 9 লাখ বছর দোজখত জ্বলাইবো। হনো উগ্গুয়া মানুষরে হদ্দে, আজি আঁই রোজা থাইক্কি দে, এন ফানির তিরেশ ধইরগে দে, ফিফাসা লাইগ্গে দে, ফরান বার অই যার। উইতো ললস্যা গরি হদ্দে গম ন লাইলে ভাঁই ফেলাইছ না। ইতারে 18 লাখ বছর দোজখত জ্বালাইবো। ইতাত্তুন ডবল। তোরে হনে কইয়ে বাইক্কা বেজার লইতো? বুইজ্জো? মসলা বুঝাই ন ফারি। ইতাত্তুন ইতারে কিয়া, রোজা ইবা ফরজ দে। তুই কে বাইক্কা ঝামেলা লইয়স, ইতার রোজা ইতে ভাঙিলে ভাঙক লাগিলে। হনো ব্যক্তি যদি রোজা অবস্থায় যদি মরি যায়গই, মুখত কি আছে? ন মাতর কা? রোজা অবস্থায় যদি কি? মারা যায়। আহা। আঁর নবীয়ে হদ্দে, "الصوم لي وأنا أجزي به." আল্লায় কুদরতর আতে রোজার ফজিলত দিবো বিলে কইয়ে দে, রোজা অবস্থায় যদি হনো মানুষ মারা যায়, কিয়ামত ফইজ্জন্ত ইল্লিন জান্নাতত্তুন হাবার এগুন বলে ফেরেশতা অলে গালত ঠেলি ঠেলি হাবাই দিবো বিলে হদ্দে। শুধু হাবাইবো দে ন, কিয়ামতর দিন কিয়ারে হাবাইবার হনো রাস্তা নাই। কিয়ামতর দিন কিয়ারে হাবাইবার হনো রাস্তা? সূর্য মাথার উদ্দি, আঁর নবী হদ্দে মগজ এগুন গলনত থাইবো। মাথা হানা অই অই মগজ গলিবো। ফানি হই হই জিলবা ইয়ান মেডির লগে ছেঁচড়াইবো কিয়ামতর দিন। সূর্য মাথার উদ্দি। এইল্লা এক্কান কঠিন টাইমর মইধ্যে, এই যে ন মাতর, রোজাদার ব্যক্তিরে আল্লায় হানা হাবাইবো বিলে হদ্দে কিয়ামতর মাঠত। শুধু হানা হাবাইবো দে ন, لقي ربه، لقي ربه। কিয়ামতর দিন সর্বপ্রথম বলে আল্লায় দেখা গরিবো দে রোজাদার ব্যক্তি অলর লগে। দরকার না? রোজা আইয়ের না? রাখা ফরিবো না? শুধু রোজা রাইলে অইতো ন। ওই 3টা 4টা বাজে সেহেরি হাইয়্যো, ইয়ানর নাম রোজা ন। আঁর নবী রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, ফার নখত্তুন চুল ফইজ্জন্ত আগাগোড়া রোজা অই যা ফরিবো। ঠিক নে? ঠেঙর নখত্তুন চুল ফইজ্জন্ত কি অই যা ফরিবো? من لسانه ويده, মুখ, হাত বেগ্গুন নিরাপদ অই যা ফরিবো। রোজা থাই মাইনষর শরীলত আত তুলে দেইল্লা বউত মানুষ আছে। রোজা থাকিয়েরে রাস্তাত্তুন গাইল দেদ্দে আধা মাইল দূরে উনা যার। ও দোটা বলেছিলেন গাইল উনা না? মারে বইনরে 14 গুষ্টি তুলি ফেলাদ্দে। আর একজনে হদ্দে বেডা ইতারে রোজায় ধইরগে দে। রোজা ধইরগে দে না, রোজা ইতাত্তুন ধাই যার গই দে। ইতারে ধইরগে হদ্দে। বুইজ্জো? দরকার না? সিলফর মিক্কা খিয়াল গরিস। কি হইর হতাগুন? আল্লায় আমল গরিবার তৌফিক দান গরো। এক্কান বড় গরি হঅ না। আজিয়ার মাহফিল কবুল। ফোয়া সাহেবর মিন্নত গরি, মহব্বত গরি, জাহাঙ্গীর হুজুরর দাওয়াত দিয়ে। ঈদের দিন, আর এক্কান হতা হই দে, ঈদের দিন, নবীজির সুন্নত, ঈদের দিন অইলদে মহব্বত গরন। জন্মের শত্রু অইলেও এক্কানা কি গরিবে? মহব্বত দেখাইবে। উগ্গোর উগ্গো মহব্বত দেখাইবে, হানা ফিনা খাবাইবে। মাতবুল ন তাইলে মাতি যাইবে। হদে হুজুর ইতে ন মাতের দে। ইতে ন মাতে উগ্গো, তুই সালাম অইলে উগ্গো দি ফেলো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। লঅন নান ইতার উদ্দি ওয়াজিব অই গিয়ে গই। ন লইলে গুনাগার। ইতে ন মাতের। তুই উগ্গো সালাম অইলে দি ফেলো। ইয়ান অইলদে মূল বিষয়। আল্লাহ বুঝিবার তৌফিক দঅ। ইতারা যেভাবে আঁরে রোজার দিনর মইধ্যে মানুষর জীবন ফরিবর্তন অয়। রমজানর রোজা গোডা একটা মাস, এবার শেষ যারগো মানুষও ভালা অইবাল্লাই চেষ্টা গরে। হনদিন মসজিদত ন দেখি দিল্লা মানুষরেও মসজিদত দেখা যায়। কিয়া শতানরে জিঞ্জর দিয়েরে আল্লাহ কি গরি রাইক্যে? বাঁধি রাইক্যে। বউত জনে হদে হুজুর, রমজানত তো ডাকাতি চলে, রমজানত তো গিরা কাট্টা মারে। অ, ইয়ান উগ্গো হতা ঠিক কইয়স। মারার দে উগ্গো বিষয় নাই নে। ফ্যান বন্ধ গরনর ফরও হতক্ষণ ন ঘুরে না? ইতারা আইজো ঘুরনত আছে দে রে। আইজো হঅ নি? এগুন আইজো রমজান খিয়াল গরি ন ফারে দে, ইতে হদ্দে আইজো ঘুরের দে। আইজো হঅ না। হ্যাঁ। তইলে ভাই অল, মুরব্বি অল, ওয়াজ যেগুন গর্গি, 1 নম্বর নামাজ, হঅ না? 2 নম্বর অইলদে মা বাফরে মহব্বত গরন। হুমা জান্নাতুকা ওয়া নারুকা। আঁর নবী হদ্দে মা বাফ বিয়াস্ত, মা বাফ দোজক। ইজ্জত গইল্লে বিয়াস্ত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। ঠিক নে? ইয়া তো বউত ললইস্যা বউ আইন্যো দে, চেহারা সুরত পুরা সুন্দর। তোঁয়ার মা তাইলে আঁই থাইকতাম ন। তোঁয়ার বাফ তাইলে আঁই এই ঘরত। এই যে হঅন না? দইয়স তো আত বডি ফেলাইয়্যে, এই যে হঅন নি? দইয়স তো বউঅর চোগর ফানি দি কি বডি ফেলাইয়্যে? অ মা, তোঁয়ার বউ বলে তোঁয়ারা তাইলে ইতি বলে এ ঘরত থাইকতো ন। তই শরীয়তর মসলায় ফতোয়ায় হদ্দে, হনো বউয়ে যুদি হতা ইয়ান হঅ, ন তোর মা ছার, ন তোর মা বাফ ছার, নইলে আঁরে ছার। ইতারা তাইলে আঁই থাইকতাম ন, আঁই তাইলে ইতারা। শরীয়তর ফতোয়ায় হদ্দে, বউঅরে তালাক দি মা বাফরে মাথাত লঅন ফরজ। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ। আহলান সাহলান। মারহাবা। ঠিক নে? তো বউঅরে ছারন ফরজ হইয়্যে দে না, ছারিত ফারন না? কিল্লাই? হামিন। ইয়ান বারবার ওয়াজত হইদ্দে। ফাদ্দালনা বা'দাহুম আলা বা'দ। হান আল্লায় হদ্দে তুই মানুষ যেদ্দুর, হামিন দিবি দে এদ্দুর। ইয়া তুই ফিডে দিবার হতা। ও মরত ফোয়ালত্তে খিয়াল এগুন নাই। অউর অলত্তে নাই, ও মাইয়াফোয়ালে খোঁচার দে, অউরি অলে। ও বা অউরি অল। তোঁয়ার মা কি ফেডর লই ঢুঁই ফিডা ন খায়? উতি ফরিয়া ঢুঁই ফিডি বেলে যুদ্ধ টুটি গিল্লে। আইজকাল মরত ফোয়ালে লাস্তায় লাস্তায় ঢুঁই ফিডা বানা। দুই চাইর দশ আনি কিয়ারে ন দিবি, শুধু গলাবি দে। তো ফুতর বউরে ন জ্বালাইস বাজি। হনো ভুলন না? উনা হইয়ুম দার কেউ হইত ন। ইন্দিত্তুন একজন লড়ি গেল দে ফাল্লা। আইস্যে, আঁই লড়ি গেলে গম ন লাগে। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। জোয়ান ভাই অল, মা বাফ বড় নিয়ামত। বউ আনিয়েরে মা বাফরে বড় বড় হতা হদ্দে আছে না? আল্লাহ হদ্দে, আঁই আল্লাহর ফরর স্থান অইলদে তোরার মা বাফ। আঁই আল্লাহর ফরর স্থান অইলদে তোরার। ওয়ালা তানহারহুমা। মা বাফরে বড় হতা হইবার হনো সুযোগ নাই। হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, ইবা হদ্দে, আঁত্তু যুদি 10 ভাই থাইকতো, দুই চাইর 10 খানি সম্পত্তি থাইকতো, তহন ভাই অলরে হইতাম দে, জাগাগুন বেগ্গুন তোরা লই, ভাগ গরি লই ফেলা, আঁর মা উয়ারে আঁরে দি ফেলা। হত শিক্ষা। তোরা জাগাউন লই ফেলা, আঁর মা উয়ারে আঁরে দি ফেলা। আহা। ইয়াল্লাই মা-বাফরে ইজ্জত গরিবা। আবার মা-বাফরে বেশি মহব্বত গইত্তো যাইয়েরে আবার বউঅর উদ্দি জুলুম গরিবার হনো সুযোগ। তোঁয়ার মা-বাফে ফেশাব ফায়খানা গরি দিয়ে ঘরত অচল। তহন তুঁই বউঅর উদ্দি জুলুম গরিত ফাইত্যা ন, উন সাফ কা ন গরস? তুঁই ফোয়া লক্ত হাবাইয়েরে তোরে মানুষ গরি দে। কিতাবত কুরতুবী শরীফর মইধ্যে আছে, তফসিরে কুরতুবী শরীফত। উগ্গুয়া মায়ে ফোয়ারে দুধ হাবাই দে 2 বছর, বেইন্নে হইলাম, ক বছর? 2 বছরত 22 মন 10 সেরর উদ্দি দুধ হাইয়ে হদ্দে। 22 মন 10 সেরর উদ্দি কি হাইয়ে? দুধ হাইয়ে ফোয়ায়ে। মাত্তুন। আঁর নবীয়ে হদ্দে মার এস্তনত এক ফোডা দুধ আইবাল্লাই মাত্তে আষ্ট ফোডা রক্তর প্রয়োজন অইয়ে হদ্দে। উগ্গুয়া ফোডা দুধ এস্তনত আইবাল্লাই রক্তর দরকার অইয়ে দে আষ্ট ফোডা। তইলে বাফেত্তে চলের দে অভাব, টিঁয়া ফইসা নাই দে ইনকাম। তই হানা ঠিক মতিন হাইতে ফাইল্লে না রক্ত গুন জমিবো। ন মাতর কা? অভাবের সংসার। ফোয়ারে তো কিন্তু টাইম মজিম দুধ হাবাই ফেলার, হঅ না। তইলে উন দুধ হাদ্দে ন, কি টানেদ্দে? রক্ত টানি হাই ফেলাইয়ে দে, চুই হাই ফেলাইয়ে দে মারে। মার গাল ফুয়াই যার গই, চোখ গলাই যার গই। এক সময় দেহা যাদ্দে মা রক্ত শূন্যতায় ফোয়া লাকি মা দুনিয়াত্তুন গেইয়ে গই। গেইয়ে গই। অরে ইক্কে ইক্কে ঘুরস দে, তোর দইয়া সোয়ালর কেতা ফুরি, বউ লই লই ঘুরস দে, মা-বাফর হবর ন লস দে। তুই যেত্তে গর্ভত ফেডত আছিলি, ডাক্তরে হদ্দে ইবার পজিশন লড়ি গেইয়ে গই, ইবারে সিজার দিয়া ফরিবো। অপারেশন থিয়েটারত যেত্তে গল্লার, ডাক্তরে ডাক মারি গিয়ে, এনে ন গলাইয়ো। তো কেনে গলাইতাম? হদ্দে আগে মাত্তুন সাইন ল। কি ল? তার মানি ইবা জিয়াতা আইতো ফারে। হায়, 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 হায়। মা দুই নয়নর ফানি ছাড়ি দিয়ে। এই ফোয়াল্লাই নিজর জান ইয়ান সাইন দিয়েরে কোরবান দি ফেলাইয়ে দে। নিজর ফোয়াল্লাই মা জীবন ইয়ান সাইন দিয়ে দে ন, জান ইয়ান কোরবান দি ফেলাইয়ে দে। এইল্লা ফোয়ালে মারে বেইজ্জত গরেদ্দে, শরীলত আত তুলেদ্দে, আছে না? হায় রে নসিব, নসিব। এ জাহাঙ্গীর হুজুর হদ্দে, এডে এলমে কালামে ফরফরাদ্দে ন, উন আঁর মার দোয়া, আঁর মার দোয়া। আঁই দোয়া ইজার গইজ্জি। এ মার দোয়া। এ জাহাঙ্গীর হুজুর ইবা দেহো দে মার দোয়া। আঁর মা, আঁর নানাজান মৌলানা মখলুসুর রহমান রহমতুল্লাহ আলাইহি 17 বছর হিন্দুস্তানত্তুন দস্তান বাঁধি আইস্যে দে। কালার পোলো হদিয়া সিনিয়র মাদ্রাসা, ফয়জুল বারী সিনিয়র মাদ্রাসার আঁর নানা বড় মুহাদ্দিস আছিল। আঁই ইবার ঝিয়র ঘরর নাতি। মইশখালী, কক্সবাজার, টেকনাফ গেলে, রাঙ্গামাটি গেলে, আঁর মার ঘুম নাই, লেখাফড়া তো নাই, এত্তে জবানার মা অলত্তে। বই লই, ও বউ, আঁর ফোবরে এগ্গুয়া কল দেছো না, হদ্দুর আইস্যে ন আইস্যে। ঘুম আছে না? হায়, হায়, হায়। জগৎ ঘুম গেইয়ে গই, মার ঘুম আছে না? ও বউ, আঁই তো মোবাইল টোবাইল টিবিত ন জানি, এক্কানা কল দেছো না। আঁই ওয়াজ ভাঙ্গিলে, ও মা, ও মা, ঘুম ন যঅ, ওরে বেডা, তুই মইশখালী ঘুরর, আঁর ফোয়ার হনো ফথে ঘাটে বিফদ অর নি? আঁই কেনে ঘুম যাইয়ুম? তুই যতক্ষণ ন আইয়স, আঁই মসল্লার তলায় বই লই দেরি। মারা গেইয়ে গই আজি 1 বছর অইয়ে। এইল্লা ঘরর দরজাত বই থাইন্না আর কেউ আছে না? নাই, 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 নাই। আহা। মা বাপ হত বড় দয়ালু। আঁর নবীয়ে হদ্দে, মা যুদি মরি যায় গই, কবরস্থানত দি ফেলাইয়ো দে, ফোয়ায়ে হদ্দে মারে এক্কানা জিয়ারত গরি আই গই। কবরস্থানত জিয়ারত গইত্তো গেইয়ে দে, কবরত মইধ্যে উগ্গুয়া ফেরেস্তা নাজিল অইয়ে, নুজুলুল মালাইকা। ফেরেস্তা আইয়েরে বলে হদ্দে, ফলনার মা, তোঁয়ার ফোয়া আইস্যে জিয়ারত গরিবাল্লাই। মার রুহ ইয়ান বলে এন ভাবে দুঁর দিয়ে দে। অইন্যাইন্য মহিলা অলে হদ্দে, তুই এইল্লা দুঁরর কা কবরস্থানত্তুন? হদ্দে দুঁরিদ্দে ফেরেস্তায় হইয়ে দে আঁর ফোয়া আইস্যে দে জিয়ারত গরিবাল্লাই। ইবারে ফেট হাডি বার গরগি দে। এক্কান মাছ থাইলে নিজর লুর মইধ্যে ন দি কেডাউন বাছি বাছি ইতারে হাবাই দিয়ে দে। ইদে ফরবে শাড়ি ন ফিঁদি, ফোয়ার সৌন্দর্য চাইবল্লাই হোত্তা সিলাই দিয়ে দে। আজিয়া ফোয়া ইবা জিয়ারত গইত্তো আইস্যে দে, ইতে কি দোয়া গরিবো, ইয়ানল্লাই দুঁরেদ্দে ন। এক্কানা চোখ ফুরাই মহব্বত ইতারে চাইবল্লাই, ইতার ভবিষ্যৎ উজ্জ্বল অইবল্লাই দোয়া গরিবল্লাই দুঁরতেছি। উচ্চস্বরে বলুন সুবহানাল্লাহ। শুধু দুনিয়াত হাঁদে দে ন, কবরত গেইয়ে দে এডেও মা বাপ ফোয়া চালে হাঁদের বিলে হদ্দে। খবরদার, মা বাফরে হষ্ট ন দিয়ো। উন দরহার না? আঁর নবীয়ে হদ্দে, উগ্গা ফোয়া, অ মা, আঁই অমুক জাগাত যাইর। হেই যুবক অল, গম গরি খিয়াল গর। আঁর নবীয়ে হদ্দে, হনো ফোয়া মারে হদ্দে, অ মা, অ আব্বা, আঁই এক্কানা অমুক জাগাত যাইর, দোয়া গরিবো। সঙ্গে সঙ্গে বলে আল্লায় দুয়া ফেরেস্তা নাজিল গরিয়ে। অ ফুত, আল্লার শরত। হইয়ে না? উন ন মাতের কা? মারে মাতাইয়ে দে, বাফরে মাতাইয়ে দে, ইজ্জত গরিয়ে দে, ফেরেস্তা হউয়া? এই, হান খুলি উনো। যার ঘরত মা বাফ আছে, বড় ফোয়াইল্লা, ইতার ঘরত জান্নাত আছে। আঁরাত্তে গেইয়ে গই দে তোয়াইদ্দে ন ফাইর। আঁই ফত্তিন কবরস্থানত থিয়াই থাই দি। কারণ কবরস্থানত থিয়াই থাইলে মা বাফ বলে ফোয়াছার মিক্কা চাই থাকে। তো ফোয়াছাল্লাই বলে মা বাফে শেষ পর্যায়ে দোয়া গরা শুরু গরি দে। আঁরা চাই থাই দে কবরস্থানর মিক্কা। দুয়া ফেরেস্তা ঠিক গরি গিয়ে। হদ্দে মা বাফে ফোয়া ইবারে দোয়া গরি দিয়ে দে, আল্লার শরত হইয়ে দে। ফোয়া ইবা যেডে যাইবো যক, তোরা ফেরেস্তার দায়িত্ব অইলদে ফোয়া ইবা যেডে যাইবো যক, যতক্ষণ আবার মা বাফর হাছে ন আইয়ে, এতক্ষণ তোরা দুনুজনর দায়িত্ব। যেদুয়া বলা মুসিবত আইবো আইয়ক, তোরা ফেরেস্তা দুনুজনে কন্ট্রোল গরিবি। বুঝাই ন ফারি? ফারগি নিয়ে? ফেরেস্তা হউয়া? উন কিল্লাই দিয়ে দে? মা বাফরে মাতাইয়ে দে। মাতাইয়েরে গেইয়ে দে। ইজ্জত গরি সালাম গরি গেইয়ে দে। ফেরেস্তা হউয়া? ইয়া তো বাঁকা অল কির গোস, হোত্তা টোত্তা সেইন গরি ফিঁদি, সেন লাগাইয়েরে বাইর অই যার গই। মারে তো ন মাতার, গেঁড়ি মোডা অই গেইয়ে দে এহন। লকতত্তুন ইরুত্তুন জিরুত্তুন হিরু বানাইয়ে দে, আর মার হতা গুরুত্ব ন দের। মায়ে উজি ফুরি ফুছার লদ্দে, ওডা হডে যদ্দে, হদ্দে মাথা ন ঘামাইয়ো। আর হনো ফেরেস্তা দায়িত্ব লইয়ে না? যে কুনো জাগাত মরিত ফারস, যে কুনো জাগাত মরিত ফারস, তোর জিম্মাদারি আর কেউ ন লয়। আর যুদি মাতাই যাতি, অ মা এক্কানা শহরত যাই, আঁই এক অমুক জাগাত যাই, ইক্কিনি গরি মাতাইয়ুস দে, দুয়া আল্লার রহমতর ফেরেস্তা, যতক্ষণ ঘরত ন আইয়স, এতক্ষণ জিম্মাদারি লইয়ে বিলে হদ্দে। উন দরহার না? ওয়াজ অই গেইয়ে গই। নামাজ, মা বাফ, এবাদত, হক। বইন অলে, ভাই অলে হক ফাইলে দি ফেলাইবা। বন্দার হক বন্দায় যুদি মাফ ন গরে, আল্লাহ মাফ গইত্তো ন। সোজা উত্তর না? ওয়াজ অই গেইয়ে গই। আল্লায় আমল গরিবার তৌফিক দঅ। এক্কান আঁর নবীরে সালাম দঅ, ইয়া নবী।